خلیل اللہ نے جس کے لیے حق سے دعائیں کی، خلیل اللہ نے جس کے لیے حق سے دعائیں کی، ذبیح اللہ نے ہونِ ذبح جس کی التجائیں کی، ذبیح اللہ نے ہونِ ذبح جس کی التجا کی تھی۔ جو بن کے روشنی پر دیدۂ یعقوب میں آیا، جسے یوسف نے اپنے حسن کے نئے رنگ میں پایا۔ کلیم اللہ کا دل روشن ہوا جس ضوفشانی سے، وہ جس کی آرزو بڑھ کی جوابِ لن۔ وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ورفعنا لك ذكرك. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله تعالى عليه وسلم: كان النبي يبعث إلى قومه خاصة وبعثت إلى الناس عامة. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ہم شانِ رسالت پہ ہیں دل دادہ و شیدا، ہم شانِ رسالت پہ ہیں دل دادہ و شیدا، ہم شانِ رسالت پہ ہیں قربان سویدا۔ ہم شانِ رسالت پہ ہیں قربان سویدا۔ وہ جس کی زباں شانِ رسالت کو ستائے، وہ جس کی زباں شانِ رسالت کو ستائے، مسند سے نکالیں گے اسے کھینچ کے لائے۔ مسند سے نکالیں گے اسے کھینچ کے لائے۔ وہ جس کا قلم شانِ رسالت کو گھٹا دے، وہ جس کا قلم شانِ رسالت کو گھٹا دے، اے شانِ نبوت کے غلام اس کو مٹا دے۔ اے شانِ نبوت کے غلام اس کو مٹا دے۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র রজব মাস, বাহারছড়া জনকল্যাণ সংস্থার ব্যবস্থাপনায় আয়োজিত আজিয়ার ঐতিহ্যবাহী ইসলামী মহাসম্মেলনের সর্বশেষ অধিবেশনের শুরু লগ্নে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য গুনাহগার নালায়েকরে নেককার অল, দিনদার অল, আল্লাহওয়ালা বুজুর্গ অলর সোহবতত কিছু সময় ব্যয় গরিবার আর অনরা প্রত্যেকরে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাই গরি এলাকার যুবক অলর মেহনতরে স্বাগতম জানাই মুবারক মাহফিলর প্যান্ডেলত আই বইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে আল্লাহর দরবারত গোলাম হিসাবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। মাহফিল পরিচালনা কমিটির পক্ষত্তুন বিষয়বস্তু নির্ধারণ গরি দিয়ে শানে রিসালত সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তবে আন্তরিকভাবে দুঃখিত, সময় বেশি মুখতসর, বেশি সংক্ষিপ্ত। বিষয়বস্তুর হক আদায় গরি হঅনর সময়ও নেই, আঁত্তুন যোগ্যতাও নেই। সংক্ষিপ্তভাবে আল্লাহ এন কিছু হতা আঁরে হইবার, অনরারে ফুনিবার তৌফিক দান গরক, যিন আঁরা হইয়া ফুনাইয়া উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। যেই বিষয় নির্ধারণ গরি দিয়ে, ইবা পৃথিবীর সর্বশ্রেষ্ঠ বিষয়। আঁরার নবীর শান মান বর্ণনা গরন। মানুষ যদি 100 বছর হায়াত ফায়, আর ফুরা 100 বছর রাইতে দিনে 24টা ঘন্টা নবীর শান মান লেহইন্যায় লেহে, হইন্যায় হয়। 100 বছর নয়, 1000 বছর হায়াতও কুলাইতো নয়, মানুষর হায়াত ফুরাই যাইবোই, নবীর শান মান তাই যাইবোই। এত বড় বিরাট এক কুল কিনারা দেহা ন যায় দে সাগর, শানে রেসালতর বিষয়। আল্লাহ কুরআনত ফরমাদ্দে, "ورفعنا لك ذكرك।" হে নবী, আঁই আল্লাহ নিজ দায়িত্বে অনর সম্মান বৃদ্ধি গরি দিলাম। এই আয়াত ইবা নাজেল অনর ফরে এক সময় জিবরাইল আমিন আইয়েরে আঁরার নবীত্তুন জিজ্ঞেস গরের, ফুসার গরের, "يا رسول الله، أتدري كيف رفعت ذكرا لك؟" অনে জানন না, আল্লায় অনর সম্মান বৃদ্ধি গরিগিয়ে হদ্দে, কিভাবে বৃদ্ধি গরিগিয়ে দে অনে জানন না? فقال النبي صلى الله عليه وسلم: الله أعلم. আল্লার রসুলে ফরমাদ্দে, আল্লায় ভালা জানে। فقال جبرائيل, জিব্রাইলে হঅর, يا رسول الله، إن ربك يقول: إذا ذكرت ذكرت معي. হযরতে জিব্রাইল আলাইহিস সালাম আল্লার পয়গম্বরর সামনে বর্ণনা দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লায় অনর শান মান বৃদ্ধি গরিগিয়ে ইয়ানর মতলব, আল্লায় নিজে হইয়ে, إن ربك يقول, অনর রবে অর্থাৎ আল্লায় হইয়ে, إذا ذكرت ذكرت معي। আল্লায় ফরমাদ্দে, যিয়ত যিয়ত আঁই আল্লার আলোচনা আছে, ইয়ত বাজাইয়েরে অনর আলোচনা অইবো। সুবহানাল্লাহ। যিয়েন্দি যিয়েন্দি আল্লার আলোচনা, ইয়েন্দি ইয়েন্দি আল্লার রসুলরও, ইয়েনরে হইয়ে দে, ورفعنا لك ذكرك। আল্লায় অনর শান মান বৃদ্ধি গরি দিয়ে। তইলে অনে চঅন না, আজান দে দে, এডে আল্লার নাম আছে নে নাই? নবীর নাম কা? নামাজ ফরে দে এডে আল্লার নাম আছে না? নবীর নাম? হডে? দরুদ শরীফ ফরে দে এডে اللهم صل على আছে দে না? একামতত কা? লাল্লা। নমাজর মইধ্যে যেভাবে আল্লার নাম আছে, ঠিক তেমনি ভাবে আল্লার পয়গম্বরর নামও আছে। আজানর শুরু অইয়ে দে আল্লার নাম দি, এর ফরর বাইক্যর মইধ্যে আল্লার নবীর রেসালতর সাক্ষী দি, একামতর মইধ্যে শুরু অইয়ে দে আল্লার নাম দি, এডেও আবার রেসালতর আঁরার নবীর নাম আছে নে নাই? তইলে আজানর মইধ্যে আল্লার নামর সাথে নবীর নাম, নমাজর মইধ্যে আল্লার নামর সাথে নবীর নাম, একামতর মইধ্যে আল্লার নামর সাথে নবীর নাম আছে না নাই? বড় গরি হঅ। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ ইয়ানরে আল্লাহ হদ্দে, ورفعنا لك ذكرك। হে নবী, আমি আল্লায় নিজ দায়িত্বে অনর সম্মান বৃদ্ধি গরি দিলাম। সুবহানাল্লাহ। পৃথিবীত যত মানুষ আইস্যে, বেগ্গুন আল্লায় ফাটাইয়ে এই হিসাবে আইস্যে। কিন্তু আঁরার নবীর আগমন্নান ভিন্ন। আঁরার নবীর আগমন্নান অইয়ে দে দুইজন বড় বড় নবীর দুয়ার মাধ্যমে। যেমন, এক পয়গম্বরর নাম অইয়ে দে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইবা অইয়ে দে খলিলুল্লাহ। আর উগ্গা পয়গম্বর ইসমাইল, ইবা অইয়ে দে জবিহুল্লাহ। খলিলুল্লাহ, জবিহুল্লাহ, দুনুজনে মিলি আল্লার ঘর নির্মাণ গরিগিয়ে। আল্লার ঘরর নাম কি? বাইতুল্লাহ। খলিলুল্লাহ, জবিহুল্লাহ, দুনুজনে মিলিয়েরে ঘর বানাইয়ে দে, ঘরর নাম উফর গরি কেনে হইলাম? বাইতুল্লাহ। ঘর নির্মাণ শেষ গরি এবার ইব্রাহিম আলাইহিস সালাম আল্লার হাঁছে দোয়া গরের। কি হঅর? ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর ঘর নির্মাণ শেষ গরি আল্লাহর হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, আঁর যত প্রিয় বস্তু আছিল অনে চাইয়ন, আঁই দি ফেলাইলাম। আঁই ইব্রাহিমল্লাই আমার জান্নাত বেশি প্রিয় আছিল। ও আল্লাহ, নমরুদর জ্বলন্ত আগুনত আঁর জান্নাত বিসর্জন দিবল্লাই বুলি আগুনত আঁরে ফেলাইয়া আঁই হনো ন মাতি আছিলাম। نفسي للرحمن, আমার জান ও আল্লাহ অনল্লাই বুলি উৎসর্গ গরি দিলাম। مالي للضيفان, যত প্রকারর সম্পদ আছিল মেহমানদারিত বিলীন গরি দিলাম। ولدي للقربان, 86 বছর বয়সত উগ্গা ফুয়া ফাইলাম দে ইসমাইলরে, অনর সন্তুষ্টিল্লাই জবে গরিবল্লাই প্রস্তুত গেলাম। তইলে نفسي للرحمن، مالي للضيفان، ولدي للقربان. ও আল্লাহ, অনে আঁরে বানাইয়ন দে খলিল, আঁর সমস্ত প্রিয় জিনিস অনরে দি ফেলাইলাম, অনরে রাজি গরিবল্লাই। পরওয়ারদেগারে আলম, অনে আঁর এবং ইসমাইলর মাধ্যমে অনর ঘর নির্মাণ গরাইলাম, বাইতুল্লাহ শরীফ নির্মাণ গইল্লাম, আঁর সমস্ত প্রিয় জিনিস অনরে দি ফেলাইলাম। অনর সবচেয়ে প্রিয় ব্যক্তি আমার সন্তান ইসমাইলের বংশের মাধ্যমে পৃথিবীর মধ্যে আগমন ঘটাই দন। আল্লাহর হাছে ইব্রাহিমে দোয়া গরের, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. আল্লাহর পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইসমাইল আলাইহিস সালাম আল্লাহর হাছে দোয়া গরের দে, আল্লাহ, আঁর সমস্ত প্রিয় বস্তু অনরে দি ফেলাইলাম। অনর প্রিয় ব্যক্তি নবী আখেরুজ জামান, শেষ জামানার নবী ওয়া আমার সন্তান ইসমাইলর বংশের মাধ্যমে ইসমাইলর বংশ দিয়েরে পৃথিবীর মধ্যে আগমন ঘটাই দেন। সুবহানাল্লাহ। خلیل اللہ نے جس کے لیے حق سے دعائیں کی، خلیل اللہ نے جس کے لیے حق سے دعائیں کی، ذبیح اللہ نے خونِ ذبح جس کی التجائیں کی، ذبیح اللہ نے خونِ ذبح جس کی التجا کی تھی، جو بن کے روشنی پر دیدۂ یعقوب میں آیا، جسے یوسف نے اپنے حسن کے نئے رنگ میں پایا، کلیم اللہ کبھی روشن ہوا جس ضوفشانی سے، وہ جس کی آرزو بڑھ گئی جوابِ لن ترانی سے، وہ جس کی آرزو بڑھ گئی جوابِ لن ترانی سے۔ আল্লাহর পয়গম্বর হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান অইয়ে দে, হুজুর দুনিয়াত এনে ন আইয়ে, আল্লায় ইব্রাহিম আলাইহিস সালামর মাধ্যমে, ইসমাইলর মাধ্যমে বাইতুল্লাহ শরীফ নির্মাণ গরাই, স্পেশাল দোয়া গরাই, আল্লাহর হাছে দোয়া গরি গিয়ে, সেই দোয়া কবুল গরি সমগ্র বিশ্ববাসীর লাই রহমত স্বরূপ সর্বকালের সর্বশ্রেষ্ঠ মহামানব আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন ঘটাই দিয়ে। সুবহানাল্লাহ।